선생님, 이 9m면 네. 얼마나 길어? 저거 안 선생님. 말라. 보통 작은 방도 온목은 안 말라. 이거, 그래서 안 예, 말라. 선생님, 이 밑에 있는 그 네모 같은 구멍이 상충한 구멍이지요. 상수가. 그걸로 물이 있잖아요. 물이, 뭐가 나오지? 물이 나오니까. 물이 찌지지. 그러니까 잠자리 물이 쪄져서 흘러요? 그럼 가면 차는 전체적인- 물이 아, 저쪽. 맞아. 습기로 인해가 물방울이 생긴 거지. 네. 응. 나무를 못 타게 하는 게 이게 지금까지 형이 노는 게 이야. 맞아. 나무는 거의 다 타고 안에 조금 뭐 동아리 조금만 한두 더 가긴 이제 물이 습을 흘러가지고. 막 돌리니까 네. 물이 막 아까는 많이 나왔을 거야. 물이 질질 흘렀겠네. 그럼 물 보이죠? 그런 거. 물이 막 떨어져요? 불이 연기가 계속 나는 게 했네. 그 상수관으로 그 고래 속에 습기가 모여가 물방울이 되는 거지. 그 따뜻목에 식어버리니까요. 연기가 아우리 식어버리니까. 계속 놓으니까 불을 이제 꺼주는 거지. 이렇게 늦게 타라고. 열이 이렇게 그건 나는 안 내려면서 봤네. 이렇게 물이 돼버리네. 이 정도 마르면 다 말란 거요. 골고루. 상토가 일부러 됐어? 황토 미장을 했을 때요. 예? 황토 미장을 했을 때 네. 금방 해놓고 불 막 확 세게 떼도 됩니까? 방바닥 황토 미장을 다 하고 근데 그 오래 둘수록 괜찮지.